그렇다. 치즈, 두부, 양파, 버섯, 계란, 토마토 소스. 우리 순두부씨를 반으로 토막을. 내장이 나와버렸네. 우리 집 집사 몸에 튀었네. 하얀 순두부씨를 욕조에 넣어주고 기분 좋게 잘근잘근 밀어줘. 토마토 소스 준비. 숟가락으로 토마토를 괴롭혀볼게. 순두부씨와 토마토 소스가 만나게 해줘. 둘이 사랑에 빠졌나봐. 색감이 너무 예쁜 거 보니 애정이 대박인가봐. 이제 버섯을 잘라줄게. 약간 고구마 같다. 나머지도 전부 올려줘. 아삭아삭한 양파도 함께. 계란 툭. 노른자가 탈출하고 싶나봐. 그 위에 토마토 소스를 또 발라줘. 약간 빵 없는 피자 같지? 내가 좋아하는 치즈를 샤르르 뿌려줘. 전자레인지에 4분만 돌려줄게. 짱이야. 파슬리로 마무리. 벌써부터 군침이 돈다. 치즈가 미쳤어. 숟가락으로 푹 떠서 생각했던 것보다 훨씬 맛있어.